జై జవాన్ జై కిసాన్ లదాఖ్ సోలో బైక్ రైడ్ డే 9. ప్రస్తుతం నేనైతే లే సిటీలో ఉన్నానండి. ఇక్కడ చూసుకుంటే మనకి రోడ్ క్రాస్ చేయడానికి ఒక అండర్ పాస్ ఉంది. ఇంకా చూద్దామని చెప్పేసి వెళ్తున్నా. అండ్ ఇక్కడ చూసుకుంటే మనకి షాప్స్ ఉన్నాయి. ఇంకా కొన్ని షాప్స్ అయితే క్లోజ్ చేసి ఉన్నాయి. అండ్ ఇంకా ముందుకెళ్తే ఒక చాయ్ షాప్ కూడా కనిపిస్తుంది. ఇక్కడ టీ కూడా అమ్ముతున్నారు. అండ్ ఇంకా బాగుంది ఈ అండర్ పాస్లో అయితే. నాకైతే కొంచెం కొత్తగా అనిపించింది. అండ్ ఇంకా చాలా క్లీన్గా మెయింటైన్ చేస్తున్నారు. అండ్ ఏంటంటే ఈ లే సిటీలో అంత పెద్ద ట్రాఫిక్ జామ్స్ అయితే ఏం అవ్వట్లేవు, మెయిన్ రోడ్స్ మీద కానీ గల్లీలలో కూడా కానీ. బట్ అండర్ పాస్ అవుతుంది. సో ఇంకా ఇలాంటి మన హైదరాబాద్ సిటీలో కూడా ఉంటే బెస్ట్ అని నేను అనుకుంటున్నా. ఇంకా మీ అభిప్రాయాన్ని కూడా కామెంట్ రూపంలో అయితే తెలియజేయండి. ఇంకా సిటీ అయితే చాలా బాగుంది, నీట్గానే మెయింటైన్ చేస్తున్నారు. ఇంకా కింద మనకి ఇప్పుడు చూసినాం కదా, టన్నల్ కూడా బాగానే నీట్గానే ఉంది.